อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต่ำสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับญาติโยมศรัทธาครูบาอาจ๋ารย์ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ตลอดจ๋นของวัดฝายหิน และตางยูทูบ ตลอดจ๋นเฟซบุ๊กของญาติธรรมตี้ได้กดแชร์ หนึ่งแชร์ หนึ่งบุญ สู่กลุ่มเปื้อนๆ ในกลุ่มเฟซบุ๊ก เปื้อตี้จะได้ฟังน้ำฟังธรรมโดยพร้อมกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ชั่วโมงนี้เป๋นชั่วโมงตี้สองในรอบปี๋ใหม่ ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกๆ สถานี โดยมีต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่น 104.50 วัดฝายหิน ตี้คอยก๋ำกับดูแลในด้านเทคนิคก๋านกระจายเสียง ทั้งจากเฟซบุ๊กไลฟ์ จากก๋านไลฟ์สด และควบคุมคอนโทรลก๋านกระจายเสียงตลอดมา ขอบพระคุณต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ต้านผู้ดูแลควบคุมก๋านกระจายเสียงของวิทยุวัดพระธาตุเจ้าดอยสุเตพ คลื่น 96 เมกะเฮิรตซ์ ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกๆ สถานี ตี้คอยคอนโทรลดูแลควบคุมก๋านกระจายเสียง ตี้สำคัญได้มอบถวายเวลาหื้อกับตางวัดวังสิงห์คำ หื้อกับตางเกล้ากระผมอาตมาภาพ มาดำเนินรายก๋านธรรมะสู่ญาติโยมศรัทธา ก็ต้องขอกราบขอบพระคุณและอนุโมทนาขอบคุณกับเจ้าหน้าตี้ทุกสถานีทุกท่านตวย ตี้สำคัญนั้นกราบขอบพระคุณครูบาอาจ๋ารย์ และญาติโยมศรัทธา ตี้ได้เป๋นก๋ำลังใจ๋มาโดยตลอด ติดต๋ามฮับชม ติดต๋ามฮับฟัง ตลอดจ๋นคอมเมนต์ และโทรศัพท์เข้ามาร่วมในรายก๋าน หื้อก๋ำลังใจ๋โดยดีเสมอมาตลอดปี๋ ในปี๋ใหม่นี้ก็ฝากฝังรายก๋านไว้กับทุกท่านตวย ปะกั๋นวันนี้อากาศก็มอกอุ่นๆ มอกสบายๆ ในช่วงนี้ก็ต้องขอประทานอภัยกับขอสุมาอภัยครูบาอาจ๋ารย์ญาติโยมตวยเนาะ ฮู้สึกว่าขึ้นปี๋ 65 มานี้ สภาพร่างก๋ายจะเริ่มมีอาก๋านเครื่องรวน อย่างตะวานี้ก็ฮู้สึกเพลียๆ ในยามเจ๊า ตื่น บ่ใจ้บ่ตื่นนะ ตื่น แต่ว่าบางครั้งดูสภาพอากาศ สภาพร่างก๋ายมันบ่ไหว ก็เลยขอเมตต๋าต้านเจ้าพระครูสมุห์วิศวัตรเอาเทปออกแตน ถ้าบางเจ๊าไหนตี้มันเพลียๆ อย่างเจ๊านี้ก็ฮู้สึกมึนๆ จะมีอาก๋านต่างๆ ตี้มันเริ่มเข้ามา อย่างตี้โบราณเปิ้นว่า 3 7 1 9 เนี่ย มันเริ่มจะมีสัญญาณเตือนมาตลอด แต่ก็พยายามประคับประคองธาตุขันธ์ หรือประคับประคองสังขารธรรมอันนี้ ฝ่าฟันไปหื้อได้เมินตี้สุด อย่างตี้ญาติโยมศรัทธาได้อำนวยอวยปอนหื้อนั่นแหละ แต่มันจะฝ่าไปเถิงไหนก็สุดแล้วแต่บุญแต่กรรมมันไป ดังนั้นก็บางเจ๊าบางวันก็อาจจะหายไป อาจจะเป๋นเทปมาแตนเนาะ คนเฒ่าคนแก่ก็บ่ต้องเดือดร้อน บางเตื้อตุ๊ลุงหายไปหน่อย ก็จะโทรตวยหั้นละ ตุ๊ลุงไปตี้ไหนเป๋นหยัง ก็ต้องขอบพระคุณตวยตี้เป๋นห่วงเนาะ ก่อนตี้จะได้ฟังน้ำฟังธรรมกั๋นในวันนี้ ก็ขอตักตายถวายก๋านต้อนรับยังครูบาอาจ๋ารย์ต้านเจ้า ศรัทธานาบุญตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ในตางเฟซบุ๊กไลฟ์ก่อน แล้วต๊ายรายก๋านก็ก้อยตักตายปี้น้องอี่ป้ออี่แม่ตี้ฟังจากตางสถานีวิทยุ ขอเจริญปอนต้อนรับคุณโยมแม่ละอองแก้วชุ่มใจ๋ น้อมกราบไหว้สาหลวงป้อต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่เช่นกั๋นเน่อ กราบถวายก๋านต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว หลวงป้อก็ติดต๋ามทุกรายก๋านตี้ได้ไลฟ์สด ขอกราบขอบพระคุณตี้เป๋นก๋ำลังใจ๋มาโดยตลอด เจริญปอนคุณโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอนเช่นกั๋นเน่อ คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้าตุ๊ลุง วันนี้อากาศเย็นเจ้า ดูแลสุขภาพตวยเน่อ สาธุ อนุโมทนา โยมแม่ก็เช่นเดียวกั๋น ดูแลสุขภาพตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาปี๋ใหม่ ไหว้สาเจ้าเช่นกั๋นเน่อ เจริญปอนปี๋ใหม่ เจริญปอนคุณโยม โยมพิมพ์ โยมพลอย บุญใหญ่ กราบนมัสก๋านเจ้าข้าหลวงพ่อ สาธุ เจริญปอนปี๋ใหม่เน่อ กราบน้อมถวายก๋านต้อนรับหลวงป้อต้านพระครูโกมุตสิทธิการ ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี พุทธมณฑลสาย 3 จากกรุงเทพมหานคร ซึ่งหลวงป้อก็ติดต๋ามคอมเมนต์ คอยเป๋นก๋ำลังใจ๋หื้อมาโดยตลอด กราบขอบพระคุณในเมตตาบารมีธรรมหลวงป้อตวยเน่อ เจริญปอนคุณโยมสุปราณี รูมา จากตางม่วงเขียว ร้องวัวแดง กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ ก่ำลังฮับชมอยู่ โยมลักษณะ เกตดี กราบไหว้สาเจ้าต้านพระครูเจ้า สาธุ เจริญปอน โยมจัญญา ดอบน้อม กราบไหว้สาเมตตาบารมีธรรมพระอาจ๋ารย์เจ้า สาธุ เจริญปอนโยมปี้เหมือนกั๋นเน่อ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาเจ้า ดีใจ๋ได้ฟังธรรมกำสอนจากตุ๊ลุงในวังขวัญใจ๋ของญาติโยมแฟนคลับ FC ดีใจ๋ ดูแลสุขภาพตวยเน่อ ก็เช่นกั๋นเน่อ โยมป้อเลี้ยงแม่เลี้ยงก็ดูแลสุขภาพตวย เฮาจะฝ่าฟันเรื่องราวความ อย่างต่างๆ ไปตวยกั๋นเนาะ ก็กราบขอบคุณในเมตต๋าปารมีธรรม หลวงป้อต้านพระครูโกมุตสิทธิการ หรือบ้านเฮาฮ้องกั๋นในนามของหลวงป้อต้านพระครูพิทักษ์ ซึ่งก็เป๋นหน่อเนื้อเจื้อไขของคนเจียงใหม่เฮา ต้านเจ้าได้ไปสร้างบารมีธรรมตี้กรุงเทพฯ ในก๋านดำรงต๋ำแหน่งหลายๆ อย่าง หลวงป้อเป๋นพระเถระผู้ใหญ่ตี้คอยสนับสนุน หื้อก๋ำลังใจ๋กับลูกศิษย์ลูกหา พระหนุ่มพระน้อยบ้านเฮา เจ๊านี้พระเดชพระคุณหลวงป้อได้แจ้งว่าได้ร่วมทำบุญเมื่องานกฐิน แล้วก็งานอย่างต่างๆ มา โดยได้ร่วมโมทนาบุญเป๋นจตุปัจจัย 10,000 บาท แล้วก็โอนมาแล้วเน่อครับ สาธุ กราบไหว้สาบารมีพระเดชพระคุณหลวงป้อ หลวงป้อเปิ้นอุทิศบุญกุศลหื้อกับโยมป้อ อดีตป้อกำนันศรีวรรณ ไวยวงศ์วิทย์ ซึ่งเป๋นป้อบังเกิดเกล้า เป๋นอดีตกำนันตำบลป่าแดด ได้สร้างคุณูปการกับตำบลป่าแดดมา แล้วก็ญาติปี้น้องป้ออุ๊ยแม่หม่อนวงศาคณาญาติตี้ล่วงลับดับขันธ์ไปตวย ขอดวงวิญญาณของป้ออดีตป้อกำนันศรีวรรณ ไวยวงศ์วิทย์ ได้ฮับทราบโมทนาตวยเน่อ แล้วก็ขอบุญกิ๋นบุญตานได้อภิบาล ปกห่มปกป้องคุ้มครองหลวงป้อต้านพระครูโกมุตสิทธิการ หลวงป้อพระครูพิทักษ์ ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร ขอพระเดชพระคุณมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหาไปเมินๆ อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงตลอดนะครับเน่อ สาธุ นอกจากนั้นก็เจริญปอนคุณ ขอถวายก๋านต้อนรับต้านเจ้าสิทธิชัย อินทวโน กราบไหว้สาครับ เช่นเดียวกั๋นเน่อ เจริญปอนคุณโยมพลอยใจดี อันนี้ก็เป๋นน้องสาวของโยมพิมพ์ กราบไหว้สาเจ้า สาธุ เจริญปอนแม่ครูเหรียญทองจันที ได้น้อมถวายก๋านก๋ำลังใจ๋ในยามเจ๊า ขอบพระคุณและอนุโมทนาทุกท่านตวย โอ้ เป๋นก๋ำลังใจ๋เน่อ ครูบาอาจ๋ารย์หลายรูปหลายองค์ ก็ได้เข้ามาติดต๋าม ฮับชมฮับฟัง หลวงป้อต้านพระครูโกมุตเปิ้นเปิดเสียงภายในตี้วัดโกมุตตวย เพราะว่าเป๋นบรรยากาศเมืองเหนือ แล้วก็ตี้วัดโกมุตก็จะมีตุ๊พระ หรือว่าพระเณรเมืองเหนือเป๋นส่วนใหญ่ อยู่ใต้ร่มบารมีของพระคุณท่าน ก็เมื่อเจ๊าเปิ้นจะเปิดเสียงภายในวัด ญาติโยมคนเมืองเฮาก็ โอ้ เหมือนบรรยากาศล้านนาตวย ก็กราบขอบพระคุณตวยเน่อ ก็เดี๋ยวก้อยมาอู้มาจ๋าตั๊กตายปี้น้องศรัทธาตี้ฟังจากตางสถานีวิทยุเนาะ ช่วงนี้ติดต๋ามฮับฟังฮูกฟ้าแมงคาน ตี้ได้เตสน์เมื่อปี๋ตี้แล้วมาละ ยังบ่จบเตื้อ ก็ต่อกั๋นไป ก่ำลังมาเถิงยังผูกตี้ 5 ต๋อนตี้ 1 เนาะ ฟังกั๋นต่อในเรื่องฮูกฟ้าแมงคาน เรื่องราวฮูกฟ้าแมงคานไปเถิงตี้ไหนลืมกั๋นหมดแล้วก่ะ ในต๋อนตี้แล้วก่ำลังมาเถิงตี้เจ้าแมงคาน แล้วก็รามะ ก่ำลังจะไปติดต๋ามหายังศรีภริยา ตี้ได้ป้อพญาแถนเอาปิ๊กขึ้นไป ตี้หลังจากตี้กอตอฮูกตอกี่ ก๊อกแก๊ก ก๊อกแก๊กนะ เสียงนี้ดังขึ้นไปผึ่งเถิงเมืองแถน เมืองอินทร์เมืองพรหมปู้น ป้อก็มาส่องผ่อ โอ้ ลูกเฮาตุ๊กข์ยากก่ะ เปิ้นก็เลยเอาปิ๊ก แล้วก็พรหมจารีก็ได้เขียนลิขิตไว้ คือจดหมายก้อมบอกหื้อกับแมงคานว่า โอ้ น้องไปอยู่ตี้ไหนตี้ไหน ถ้าปี้ฮักแต๊ ฮักเดียวใจ๋เดียว ก็หื้อปี้มาตวยหาเน่อ พอฮู้จาอี้ แมงคานก็จวนกั๋นตึงรามะ ทีแรก ป้อพญาบอก โอ้ ตำบ้านเฮานี่ก็ปะเลอะ แมงคานบอกว่าปะเลอะ แต่คุณภาพมันไม่มี มีแต่ปริมาณปะเลอะขี้เต๋อ แต่คุณภาพมันบ่มี สู้พรหมจารีบ่ได้ เมื่อเขาร่ำลาจั่งใดจ๋ำเป๋น ป้อพญาก็บ่สามารถตี้จะทัดทานไหว แม่พญาก็อนุญาต ก่อนตี้เปิ้นจะไป เปิ้นก็เก็บข้าวตอกดอกไม้ เตรียมพร้อมใส่พานใส่ขัน แล้วก็ไปขอสุมาคารวะ ขอโต้ษขอโพย ขออโหสิกรรม กับป้อกับแม่ กับญาติปี้น้อง ข้าทาสบริพาร จากนั้นแล้วก็จวนกั๋นตึงรามะ จากตึงรามะขึ้นขี่ยังม้ามณีกากแก้ว จากนั้นก็สยองซานไปพร้อมกั๋นตึงสองคน โดยมีรามะซ้อนอยู่ตังหลัง สยองซานไป จ๋นบัดนี้ปู๊น เหาะขึ้นไปจ๋นเถิงเมืองบน ซานไปโดยปู๊นไปหนอากาศ ไปจ๋นเถิงตี้เมืองแถนละ ไปเถิงเมืองแถน เปื้อตี้จะไปตวยหาพรหมจารี ไปเถิงก็ไปพักไปจอดตี้เมืองแถนลอ ไปเถิงเมืองแถนลอ ตะวันก็ค่ำลงพอดี ก็ไปจอดไปพักไปยั้ง เปื้อตี้จะหาตี้หลับตี้นอน ตี้เมืองแถนลอนั้นก็เป๋นเมืองตี้งดงาม มีก๋ำแปง มีผาสาทแก้ววิมานคำ อู้ง่ายๆ ก็คือเป๋นเมืองตี้เจริญรุ่งเรือง ส่วนหมู่นารี แม่ญ่าแม่ญิง หนุ่มสาวน้อยสาวแถน ตี้อยู่ในบ้านในเมืองนั้น ก็ได้มาหันตึงสองจายคือแมงคานกับรามะ ก็ปากั๋นเข้ามานั่งใยแวดเฝ้าถาม ถามตึงแมงคาน ถามตึงรามะ ว่าลุกตี้ไหน ลุกตังใดมา เรื่องราวของฮูกฟ้าแมงคานในต๋อนตี้แล้ว ดำเนินมาเถิงตี้นี่ ก็โป่งวางไว้ ได้โป่งวางไว้เต้าอี้ แล้วก็วันนี้ก็มาฟังกั๋นต่อเนาะ จะได้เตสน์เตสนาหื้อทุกท่านต่อ ฮับฟังกั๋นเน่อ ในฮูกฟ้าแมงคาน แล้วต๊ายรายก๋านก้อยมาตั๊กต่อ ตั๊กตายกั๋นต่อ อู้จ๋ากั๋นเน่อ ปี๋ใหม่แล้วเน่อ โทรมาหื้อก๋ำลังใจ๋กั๋นในต๊ายรายก๋านก่อนเน่อ ต๋อนนี้นิมนต์และเจริญปอนเจิญทุกท่าน ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ในผูกตี้ 5 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าหนอดาฟัง ต่อไปไปหน้านี้แลนา ตังคะเน ในขณะยามนั้น อันว่าเจ้ารามกุมารจึงปฏิสันถานกล่าวถ้อย ว่าดูรานางนาฏน้อยกัญญา อันว่าเฮาสองราปี้น้องได้ลุกจากห้องจุมปู บ้านเมืองแห่งตู๋อยู่ในโลกหล้า อันอยู่ใต้ลุ่มฟ้าเมืองแถน ความเคืองแก่นหมาดไหม้ จึงจักได้มาเถิง เซาะหานางเมืองพรหมจารี อันลักพรากหนีต้องเต้า พรากจากผัวเจ้าเตียมใจ๋ อันว่าเมืองแห่งสูเจ้านี้ไก๋บ่ใจ้ใก้ ขอจุ่งได้ไขบอก ไขปันบอกข้า อันขมหน้ามหา ว่าจากนาคราเมืองแห่งนี้แล จักไปฮอดตี้เมืองใด อัญจาเตปิ ยามนั้นฝูงนางเตวดาตังหลาย ได้ยินกำจายถามไถ่ จึงได้ไขกล่าวจี๊ว่า โผ ดูราสองจายราม อันว่าจากเมืองมนุษย์สา กันว่าจากเมืองแถนลอไปแถมหนอเตี้ยงเต้า ก็จักไปฮอดเมืองพระเจ้าพญาเจ้าแถนลือ ว่าอั้นก็มีแลนา ยามนั้นพระมหาสัตว์เจ้าแมงคานกับรามกุมารหน่อเจ้า ได้ยินกำบอกเล่าตอนถอยแห่งฝูงนารีหนุ่มน้อยสาวแถน ก็กล่าวกำสาธุดีดี และว่าอั้นแล้วสองหน่อจันทร์ก็สั่งอำลาขึ้นขี่ม้าอาชาแก้วสยองกาดแก้วสู่เวหน ปอมเมฆบนจันทร์ฟ้าก็เหาะดั้นกว่าไปเถิง เข้าไปลอดเถิงยังเมืองแถนลือบ่จ๊า โดยเตจะมามณีกากตั๋วดี แล่นหกแล่นหนี ได้ลัดมือเดียวแต่ใส่ อันนึ่งใส่ดังผาด อันนึ่งใส่ดังผาดกล่าวไว้อุปมา ว่าเหมือนดังปุริสาคนในโลกไต ได้เหยียดคู้ออกยังแขนดีหลี ม้ามณีกากเหาะสานไปสู่เมืองแถนลือ ก็มีอุปมาดังอั้นบ่อย่าจะแลนา ตัสมิง คะเน ในขณะยามนั้น ส่วนอันว่าหมู่นางสาวเมืองแถนลือ เขาก็มาแวดล้อมแห่อ้อม สองเจ้าถามยังพระหน่อเนาแมงคาน ตังเสนาหารรามะ โดยกำงามพระพลอยถามตันถ้อยเสียงหวาน ว่าดูกราสะหรี่เจียงคานตังสอง หนุ่มน้อยงามน่าจื่นจ้อยเจยจม ห้างคิงโกรมกาดแก้ว เจ้าสองหน่อแก้วองค์จาย ได้ผันผายมาสู่เมืองนี้แล้ว โดยกิจสั่งอันใดเล่าจา ขอจุ่งใจ๋ต๋ามถ้อยหื้อแก่ฝูงนางน้อย จะถามนี้แด่ทะลา ยามนั้นอันว่ารามเสนา ก็มาไขจ๋าตอบถ้อยว่า ภันเต ดูรานางหมู่น้อยกัญญา อันว่าสองข้าองค์จายมาจากเมืองไก๋บ่ไก๋ เปื้อมาเซาะหานางนาฏไท้พรหมจารี ต๋นอันเป๋นอัครมเหสีแห่งพญาแมงคานเจ้าฟ้า อันว่านางลัก ไหว้หน้านี้มา สู่เมืองพรหมโลกาจั๊นฟ้า แม่นว่าสูหมู่กัญญานาฏน้อย ยังฮู้จักตี้เมืองตะไลพรหม ขอจุ่งบอกหนตางข้าตังสองฮู้พ่องแด่เต๊อะ ว่าอั้น ตะตา ในกาละนั้นนา ฝูงนางกัญญาหนุ่มน้อยได้ยินถ้อยกำจ๋าแห่งรามเสนาดังอั้น เขาจึงแย้มใคร่หัว ว่า อะโห วะตา โอยหนอ ผู้ข้าตังหลาย ก็มาปูนสังเวชยังสององค์จายแต๊แลหนอ อันว่าสองเจ้าหน่อน้อยมาต๋ามหานางยอดซอยสะหลีเมือง ส่วนแม่นางเรืองต๋นนั้นต๋นเจืองจันทร์ป้อราชา อันจื้อว่าพญา เจ้ากาบฟ้าเมืองแถน หากได้หวงแหน ไปขอหมายมั่นไว้กับต๋นป้อไทยตะไลพรหม บ่อย่าจะแลนา ตัสมิง คะเน ในขณะยามนั้น อันว่ามหาสัตว์เจ้าแมงคาน ได้ยินกำสารกล่าวถ้อยแห่งหมู่นางนาฏน้อยเตวกัญญา ก็มีความโตมนัสสามาดม้อย ก็กัดกั้งใก้ตันใจ๋ เจ้าร่ำเปิงเถิงสะหลีนงไวเมียแก้ว อาลัยบ่แล้วเถิงนางหน่อนาเอา หน่อพระเจ้านั่งร้องไห้ จึงเรียกเสนาหาญใจ๋แห่งเจ้า ว่าหื้อรีบไปหาห้างม้าตั๋วเล่าอาจา รีบเร็วราอย่าจ๊า เฮาจักไปสู่เมืองปายหน้า หื้อได้รอดจั๊นฟ้าตะไลพรหม กันหน่อโคดมโพธิสัตว์เจ้ากล่าวแล้ว รามเสนาแก้วตันตน รามเสนาแก้วตนใจ๋ ตันใจ๋ก็รีบไปห้างอาจาในบ่จ๊า แล้วก็อัญเจิญเจ้าฟ้าแมงคานขึ้นนั่งบนอานม้าแก้ว เหาะขึ้นแล้วสู่เมืองบน โดยลวงหนอากาศ ม้าก็เหาะยัวริยาดบ่จ๊า เพราะก๋ำลังม้าอาจาใน ก็ได้พดไปเถิงห้องเขตอันเป๋นประเทศพญาแถนคำ ก็มีวันนั้นแลนา นาริโย ยามนั้นส่วนอันว่านางกัญญาสาวแถนตังหลาย มีมากมายบ่น้อยนับอันร้อยอันปัน มาจุมนุมพร้อมกั๋นในสวนนันทวันตี้นั้น หมู่เขาก็ได้แหงนผ่อบนฟ้า ก็สัตตาหันสองหน่อลาขี่ม้าอาจาใน เหาะเหินมาในจุจอด เข้ามาเถิงเมืองต้าวยอดแถนคำ หมู่นางกัญญาตังหลายก็มีความสะหลังสังกาใจ๋ว่าเป๋นใผเมืองใดมาแต๊ มีความประสงค์แก่อันใดจา ยามนั้นแลนาเลย ฝูงนางกัญญาหน่อนาเอา ก็ปากั๋นวิดวิ่งเข้ามาหา ถามอาก๋านขีญาแต่เก๊า ว่าโผอาดูกราต้านตังสอง ปี้น้องลุกจากประเทศต้องเมืองใดมา มีกิจจะอันใดไปแจ้ง ขอจุ่งแสงบอกปันแก่หมู่ข้าน้อยหื้อฟังแด่ทะลา ยามนั้นส่วนอันว่าเจ้ารามะก็บอกไขจ๋าเอิ้นกล่าวหื้อเขาฮู้ข่าวก๋านมาหา ว่าภัทเท ดูรานางเตวกัญญาตังหลาย อันว่าสองเฮาจายมารอดนี้ ก็หากลุกจากเมืองมนุษย์สา ปูนเล่าโดยว่าเจ้าฟ้าแมงคานอันเป๋นพญาหาญตี้ไว จักมาตวยหานางหน่อไท้พรหมจารี อันได้พรากหนีเจียรจากเมืองมนุษย์จาติโลกา เอาต๋นหนีขึ้นมาสู่ในแห่งห้องแก้วกู้ตะไลพรหม ในวันซืนนั้นแลนา สาปิเตวกัญญา ส่วนอันว่านางเตวกัญญาตังหลาย ได้ยินกำจา กล่าวแล้วหมู่นางกัญญาแก้วสาวสวรรค์ ก็ปากั๋นใคร่หัวตอบถ้อย โพปุริสะดูรา ต้านตังสองเขือ อันว่านางสะหลีบุญเขือบ่เศร้า บัดนี้นางหน่อเนาพรหมจารี หากได้มีกู้เฝ้า เพราะเจ้ากาบฟ้าเจ้าไป มันหมายจักเอานางแม่นายไปเป๋นอัคคเตวี บ่กาดหมู่ข้าน้อยนาฏ ได้ยินกำมาเข้าโสตา ตังสองเตี้ยงเต้าเป๋นสัตย์จริง แต่เล่าบ่สังกาจะแลนา โสมหาสัตโต ยามนั้นนา ยามนั้นพระมหาสัตว์เจ้าได้ฟังกำเล่าจาใค่ ก็มีความตุ๊กข์ผ่านเอาไม้กัดกั้งใก้ใจ๋ต๋น หัวอกเมาโวนปั่นกว้าง ดังจ้อตุงจ้อจ๊าง อันปากกว้างไว้บนดอย สูงบ่กาดถูกลมปัดปาดไปมา หน่อพระพุทธาเป๋นเจ้า ทะลงตุ๊กข์มากเล่า น้ำต๋าบ่เหือดนา เกิดเติงหาเจ้าฟ้าเมียขวัญ หัวอกตันนักหน่อง ไห้ล่ำร้องไปมา ก็มีวันนั้นแลนา ตัสมิง คะเน ในขณะยามนั้น ส่วนอันว่ารามเสนา ก็ปากจากำถามถ้อย ว่าดูรา ว่าถามยังนางนาฏน้อยเตวกัญญาว่า ภันเต ดูกรา นางกัญญานาฏน้อง หนตางป๊นจากเมืองแถนนี้ไปเล่าจักไป จักไปรอดเมืองแถนเจ้าในจา หมู่เตวกัญญาได้ยินกำจ๋า ถามไถ่แห่งเจ้านาฏไท้รามเสนา ก็ใค่จะกล่าวต้านว่า โผปุริสาดูราต้านตังสองเป๋นเจ้า กั๋นว่าป๊นจากเมืองแถนคำนี้เล่า ก็จักไปรอดเมืองเจ้าแถนหวานว่าอั้นก็มีแลนา ตัสสะตังกะถังสุตวา กั๋นว่าสองเจ้าพระเป๋นเจ้าได้ยินกำจ๋าแห่งนางเตวกัญญา บอกแจ้งแล้ว ส่วนเสนาแก้วเตียมใจ๋ ก็จ๋ากำใหญ่เล้าโลมขวัญเจ้าฟ้าว่า ดูกรา ปี้เป๋นเจ้าขอจุ่งอดบรรเตาเสียยังความกังวล อันว่าคนมีใจ๋หมองไหม้นัก กั้งไก๊หลงใหล เตียนย่อมจักบ่หันแก่นสารอันใดสักหยาด หมู่นักปราชญ์ใค่จ๋า ว่าอย่ามีความกังวลโศกไหม้ จุ่งมีสติฮักษาใจ๋ เมื่อยามมีภัยมาถูกต้อง จุ่งก้อยพิจารณา หาจ้องตางดี เหตุดังอั้นขอเจ้าบุญมีเป๋นเจ้า จุ่งก้อยบรรเตายังความโศกเศร้า แล้วจักต้องเต้ามักกาตางกั๋น เจ้ารามเสนากล่าวห้ามหน่อเจ้าแมงคาน แล้วก็ปากั๋นกาดแก้วอำลายังหมู่กัญญาหนุ่มเนา ขึ้นขี่ม้าเร่งเร้าเตียวตาง ม้ามณีกากเหาะขึ้นสู่อากาศ โดยลีลาศอันงามนักหนา อุปมาดังพญาหงส์คำ อันบินออกจากถ้ำคูหา ไปสู่สะหล่าหนองน้ำใหญ่กลางป่าไม้หิมพานต์ ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านเถิงผูกตี้ 5 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับมาเถิงผูกตี้ 5 ค้างแถมน้อยจะจบ วันพูกก็จะต่อผูก 5 จบแล้วก็ขึ้นผูกตี้ 6 เรื่องราวในต๋อนนี้ก็มาเถิงยังรามะและเจ้าฟ้าแมงคาน ได้ลาป้อลาแม่เปื้อไปติดต๋ามหายังพรหมจารี โดยขี่ม้ากากแก้ว ม้ากู้บุญบารมี สะหยองซานเหาะเหินเดินอากาศ ขึ้นไปเถิงเมืองพญาแถน ตั้งแต่ไปเถิงแถนลือ แถนลอ แถนหวาน แถนคำ ไปต๋ามเมืองต่างๆ ไปติดต๋ามถามเซาะหาว่า พรหมจารีอยู่ตี้ไหน บางเตื้อก็ไปได้ยินเปิ้นบอก โอ้ พรหมจารี บ่าเดี่ยวนี้ได้ยินเปิ้นจะมีกู้มีกีมแล้วนี่ เปิ้นมาขอกั๋นแล้วนี่ เจ้ากาบฟ้ามาขอ เปิ้นจะเอาไปเป๋นกู้เป๋นกีมนี่ โห ได้ยินอี้ซ้ำใจ๋วาบลงไปหั้นมา ใจ๋บ่มั่นคง ป้อพญาตะไหลพรหมเปิ้นอนุญาตแล้วลูก ฮูกฟ้าได้ยินกำนี้ ปะโธ่ เป๋นไห้เป๋นฮ้องหั้นละ ไปถามเมืองแถนต่างๆ ก็ได้ยินกำจะเนี้ย โธ่ หัวอกซ้ำยิ่งฮ้อนปานไฟ ว่าได้ยินเจ้ากาบฟ้าเปิ้นมาขอกับป้อพญาแถน เปิ้นจะมีกู้มีกีมกั๋นละ ฟั่งใส่ม้าไปต๋ามเมืองต่าง ยังบ่เถิงเมืองตะไหลพรหมเตื้อนะ ก่ำลังต๋อนนี้ไปเข้าสู่ยังเมืองตะไหล เมืองแถนคำ ก่ำลังไปถามปู๊นก็ได้ยินอย่างอี้แหม กำนี้รามะก็เลยเตื๋อน เจ้ารามะเปื้อนสหายแก้วก็เตื๋อนแมงคานว่า โอ้ จะไปฟั่งตกสะตั้งสังกาเตื้อ ก้อยๆ กึ๊ด ก้อยๆ อันหาวิธีไป ถ้าเฮาฟั่งฟ้าว มันจะทำหื้อจิตใจ๋ตัน กึ๊ดอะหยังบ่ออก แต่ละคนเฮาญาติโยมตังหลายลองผ่อ ถ้ามันมีความวิตกกังวลอย่างนักเข้านะ ความกึ๊ดความอ่านมันจะบ่ออก ต้องก้อยๆ พัก ก้อยๆ คลี่คลาย แก้ไปกำน้อยกำน้อย ทำใจ๋เย็นๆ ไป ปัญหาทุกอย่างมีตางแก้ ก้อยๆ หาวิธี ก็เดี๋ยวมันก็จะสำเร็จไปได้ อันนี้ก็ฝากไว้กับญาติโยมตังหลายตวย อย่างตี้เฮาหันข่าวหันคราว บางเตื้อเกิดความเครียด เรื่องนั้นมากระทบจิต เรื่องนี้มากระทบใจ๋ พยายามก้อยๆ ฝึก อย่างถ้าท่านผู้ใดตี้ฝึกธรรมะนี่ก็จะฝ่าฟันไปได้อยู่ ก้อยๆ แก้ไปเป๋นเปาะ เป๋นเปาะ เป๋นเปาะ พอแก้หมดมันก็โล่งลึ่ง ด้วยก๋านมีธรรมะ สงบจิตสงบใจ๋ไป กึ๊ดพิจารณาไป ยิ่งเฮาเศร้าสร้อยหนักเต้าใด มันก็ยิ่งเพิ่มปัญหา อย่างบางคนหาตางออกบ่ได้ ไปเปิ้งสิ่งเสพติด ไปเปิ้งยาบ้ายาม้า ไปเปิ้งสุราเมรัยอย่างหมู่นี้ มันก็จ้วยได้บ่เมิน ถ้าหมดฤทธิ์ซ้ำเครียดกว่าเก่า สู้เฮาเอาธรรมะ เอาหลักธรรมกำสอน แล้วก็กำอู้กำจ๋า ครูบาอาจ๋ารย์ก็ดี ผู้ฮู้ตังหลายตี้เปิ้นแนะนำ ก้อยๆ กึ๊ดไป ปัญหาทุกอย่างก็จะหมดไป ดังนั้นฝากไว้กับสาธุชนญาติโยมตังหลายเน่อ ฮูกฟ้าแมงคานในผูกตี้ 5 โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป เวลาก็รวดเร็ว เวลาก็เว้ย เหลือเวลาแถมประมาณ 8-9 นาทีก็จะหมดลงละ ก็เดี๋ยวก็จะได้ตั๊กตายครูบาอาจ๋ารย์ ปี้น้องศรัทธาตางหน้าไมค์เนาะ ก็ก่อนตี้จะไปหน้าไมค์ ก็ขอขอบคุณญาติโยมศรัทธานาบุญแถมครั้งนึ่งเน่อ ตี้ได้ร่วมทำบุญส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ เมื่อวันตี้ 1 ตี้ผ่านมา โดยก๋านร่วมกั๋นถวายตานจตุปัจจัยต๋ามก๋ำลังศรัทธา บางต้านก็ตานต้นเงิน บางต้านก็ตานต้นทอง บางต้านก็ตานต้นเพชร บางต้านก็ฮอมต๋ามจิตเจตนาศรัทธา บ่เต้าแต่นั้นได้ร่วมกั๋นเป๋นเจ้าภาพจุดพลุ เปื้อส่งปี๋เก่าต้อนฮับปี๋ใหม่ ก็ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ก็ขออนุโมทนาเน่อ ขอบอกขอบใจ๋กับทุกท่านตวย อย่างในเจ๊าวันเนี้ย เฮาก็ได้ฮับเมตต๋าอันสูงยิ่ง จากพระเดชพระคุณหลวงป้อ ต้านพระครูโกมุตสิทธิการ อย่างตี้ได้บอกไป หลวงป้อเป๋นหน่อเนื้อเจื้อไขเมืองล้านนา เมืองเจียงใหม่เฮา เป๋นพระเถระผู้ใหญ่ ตี้วัดโกมุตเปิ้นก็จะสร้างพระพุทธรูปเนาะ อะหยังก็ พระพุทธโก จ๋ำจื้อบ่ได้ เดี๋ยววันพูกจะค้นเอาจื้อมา ใผจะร่วมโมทนาบุญกับหลวงป้อก็ได้เนาะ ปี้น้องตางเหนือเฮา ฟัง หรือว่าต้านตี้ฟังอยู่ตางเฟซบุ๊ก เฟซไลฟ์ เข้าไปติดต๋ามเฟซบุ๊กของต้านได้ เปิ้นจะไลฟ์สดแล้วก็มีก๋าน เปิ้นสร้างพระพุทธรูปองค์ใหญ่ ตี้วัดโกมุตพุทธรังสีนะ ก็สามารถร่วมบุญกับหลวงป้อได้เนาะ ต๋ามเจตนาศรัทธาเหมือนกั๋น ขอบคุณหลวงป้อตวย ขอบพระคุณต้านเจ้า อาจ๋ารย์พระครูสิริวชิโรภาส วัดป่าม่วง สันป่าฝ้าย ก็ติดต๋ามฮับชมมาโดยตลอด เจริญปอน ขอบคุณคุณโยมสุรัตน์ เสาคำ โยมตู่ ขอบคุณอนุโมทนาบุญตวย ป้อเลี้ยงบอกว่ากราบไหว้สา ขึ้นนะโมเสียงดังไปเผิงพญาอินทร์ปู้น อ้อ คันตุ๊ลุงได้ขึ้นนะโมพญาอินทร์สะดุ้งยั่วๆ ผ่อลงมา โอ้ เปิ้นฟังธรรมกั๋นโลด เจ เจริญปอน สวัสดีปี๋ใหม่ เจริญปอนปี๋ใหม่เน่อ กับคุณโยมสุรพงษ์ บุญแฮ่ ป้อเลี้ยงสุรพงษ์ ไหว้สาปี๋ใหม่ครับ ขอหื้อบุญฮักษาตุ๊ลุง หื้อมีสุขภาพแข็งแรง อายุมั่นขวัญยืน ได้ 120 เน่อครับ สาธุ ขอน้อมฮับปอนอันประเสริฐเน่อ แล้วก็ขอปอนนี้ปิ๊กไปปกปักฮักษาโยมสุรพงษ์เหมือนกั๋นเน่อ อยู่ดีมีสุข ธุรกิจเจริญก้านกุ่งรุ่งเรือง อายุมั่นขวัญยืนเหมือนกั๋นเน่อ อันนี้เป๋นตางหน้าเฟซ ก็ต่อไปก็จะได้อู้ได้จ๋าตั๊กตายปี้น้องตางหน้าไมค์เนาะ เหลือเวลาแถมน้อยเดียวจะหมดแล้ว ใผจะอู้จะเอ่ยจะจ๋า วันตี้ 9 อย่าลืมเน่อ ตี้สถานีวิทยุ 104.50 วัดฝายหิน จะมีกิจกรรมทำบุญสถานี มีกิจกรรมร่วมกั๋นทำบุญถวายตานผ้าป่าบำรุงสถานีเน่อ จะไปลืมไปร่วมกั๋นเน่อ อ้าว ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เจิญเข้ามาได้ 081 783 6540 อ้าว เจริญปอน เด็กหญิงทัศน์พิชา สุสิงห์คำ เสียงก็ดีอกดีใจ๋ละ โทรมาเป๋นก๋ำลังใจ๋หื้อ สวัสดีปี๋ใหม่ ขอหื้อต้านนี่อยู่เย็นเป๋นสุข ปราศจากโรคภัยไข้เจ็บ หื้ออยู่เป๋นนั้นร่มโพธิ์ร่มไทร ศรัทธาญาติโยม 5 ล้านปี๋เน่อต้านเน่อ ขอบคุณ ผอ. 104 ตวยนะเจ้า นมัสการค่ะ หวัดดีค่ะ สาธุ สาธุ เนี่ย เปิ้นมาไปเร็ว มาเร็ว ไปเร็ว เคลมเร็ว ลุบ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  แล้วก็สาธุ หวัดดีค่ะ ไปเลย อ้าว เจริญตอนต่อด้วยป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สายามเจ๊า ต้านพระครู ก็นับถือนักบุญ ขอบคุณเน่อ อยู่ดีสุขกู้กู้คน บุญศีลบุญตานฮักษาเน่อครับ สาธุ ต้านพระครูตวย ดูแลสุขภาพตวยนะครับ สัญญาณมันเตือนมาเรื่อยๆ ละ อยู่กันไปเมินๆ เดี๋ยวมัน สาธุ ขี้หลงขี้ลืมบ้าง เดี๋ยวมันธรรมดา เออ อนุโมทนา ขอบคุณป้อเลี้ยงเน่อ ไปสาธุ บุญ สาธุ บุญฮักษาบารมีคุ้มครอง อยู่ดีมีสุขเน่อ สาธุ ขอบคุณโยมแม่เลี้ยง โยมป้อเลี้ยง เป๋นก๋ำลังใจ๋ในรายการมาโดยตลอด ขอบพระคุณ เป๋นตึงก๋ำลังใจ๋ เป๋นตึงก๋ำลังทรัพย์ เป๋นตึงรัตนะอุบาสกอุบาสิกา จ้วยกั๋นทำนุบำรุงพระพุทธศาสนา สร้างบารมีธรรม อ้าว ใผจะอู้ตวยแถมเข้ามาเน่อ 081 783 6540 สถานีเฮานี่ปี๋ใดแลงใดก็มาตึงมีกับหมู่เฮาเนี่ยเนาะ แม่อุ๊ยหม่อนเนาะ อ้าว ว่าไป สวัสดีปี๋ใหม่เจ้า เออ สวัสดีปี๋ใหม่ เด็กหญิงจันทร์คำ แสงบุญ มีหยังเจ้า มีกำเดียว บอกคือป้อเลี้ยงเน่อ ป้อเลี้ยงกับแม่เลี้ยง หยัง อัน ปี๋นี้บ่ต้องกั๋วกระเป๋าจะแบน มันตุงไปตลอดปี๋ตลอดจาติเลยเจ้า สาธุ สาธุ เฮาอุ๊ยเฮาตุงก่อ มันบ่ตุงเจ้า มันได้ไปนี่ไปหาไหน มันมอก มันมอกอันนี้น่ะเนาะ มอกปองๆ แต่บ่เถิงกับตุงเนาะ เออ มันก็มีพ่อง มันก็นัก สาธุ อุ๊ยเน่อ บุญฮักษา เจ้า เออ มันปองๆ สาธุ เหมือนอย่างของป้อเลี้ยงน่ะเนาะ เจ้า เออ มันปองตลอดจาติเลยนะเจ้า มันเก็บผักแคบผักปังขาย อุ๊ย เดี๋ยวมันตึงปอง สาธุ อนุโมทนา บุญฮักษาเน่อ เจ้า สุขภาพสมบูรณ์แข็งแรง อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้าตุ๊ลุง สวัสดีปี๋ใหม่เน่อ เออ เจริญปอนปี๋ใหม่ เจ้า อยู่ดีมีสุขเน่อ สาธุ เงินยาว อยู่หมดเลยมันหมดเน่อ สาธุ เจ้า อนุโมทนา เจ้า อ้าว เจริญปอน ฟังอยู่เจ้า เออ ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่ จากไหนก่อ ดอยสะเก็ด เด็ดสะกอย ดอยสะเก็ด เจ้า ฟังตึงวันน่ะ แต่โทร วันนั้นก็โทรตอบปัญหา วันนี้ก็ยังอยู่ตี้นอนอยู่ โอ้ สบายเหลือตุ๊ลุงก่อนเนาะ เพราะว่ายายอุบัติเหตุ เออ ใจ๊สี่ขาอยู่ ไปหยัง ไปล้มลื่นตี้ห้องน้ำบ้านเปิ้นนั่นน่ะ แล้วก็หัวเข่าตี้หักบะ เออ หัก ปี๋นี้เปิ้นดามเหล็กแล้วก็ได้ประมาณสัก 3 เดือนน่ะ เนี่ย มันหนแล้วมันหักแข้งกบเนาะ เจ้า อยู่คนเดียวโดย อยู่คนเดียวโดย เออ ปันหอมปันหายเนาะแม่เนาะ มันเป๋นได้ มันตึงหายได้ ไปเครียดกับมันเนาะ เจ้า ขอบคุณเจ้า เป๋นก๋ำลังใจ๋ อนุโมทนาเนาะ สาธุ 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 บุญฮักษา อ้าว เจริญปอน อ้าว เจริญปอน เสือใต้ เจ้า กราบสาธุ สวัสดีปี๋ใหม่เจ้า อ้าว วันนั้นไปปลื้มใจ๋ วันนี้ก็อยู่บ้านเจ้า วันนั้นไปวัดเนี่ยก่ะเจ้า อันทำบุญอายุวัฒนมงคล ท่านนั้นอาจ๋ารย์ณัฐพรหมเสนก็มาละเจ้า เปิ้นเป๋นพระอาจ๋ารย์ของอันตุ๊เนสเปิ้น อ๋อ เออ สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณเจ้า เจริญปอน สวัสดีเจ้า อ้าว สายต่อไป เจริญปอน เวลา 1 นาทีสุดท้าย 0817836540 อี้ก่ะ ปี๋ใหม่มีคนใหม่มาพ่อง ได้อู้ได้จ๋ากั๋นพ่อง ม่วน ได้เป๋นก๋ำลังใจ๋กั๋นยามเจ๊า ขอบคุณทุกเสียงทุกสาย ใผมีแหมก่อจะอู้ตวยปี๋ใหม่ ก็เดี๋ยวจะได้ล่ำลากั๋นแล้ว เวลาจะหมดแล้ว วันนี้ตี้วัดเทพนิมิตรแม่ข่าน้อยเน่อ เปิ้นมีงานทำบุญอายุวัฒนมงคลของต้านพระครูธรรมธรบพิตร ฐิตโสภโณ 52 ละ แก่ในละ เลยเกิ่งมาแล้วเน่อ วันนี้ตี้วัดเทพนิมิตรแม่ข่าน้อย เจริญปอน ป้อเลี้ยง ว่าใด ครับ ไหว้สาครับ โอ้ ภาพฉากหลังนี่งามเนาะ โอ้ มีต้นปูนด้วย โอ้ เปิงแต๊ๆ เน่อ เออ นี่ ไหว้สาเน่อ ต้องยกความดีให้ ผอ. 104 ผอ. เนาะ ครับ เออ สาธุ วันตี้ 9 นี่สวย ไหว้สา ผอ. เป๋นผู้ออกแบบ ตุ๊ลุงเพียงแต่จัดอย่างเดียว โอ้ ดี ดีงามแต๊ๆ เน่อ ขอบคุณ ผอ. ตวยเน่อ ไหว้สาครับ สาธุ อนุโมทนา เอาละเนาะ เวลาหมด หมดเวลาพอดี ขอนำรายการ ภาพฉากหลังๆ งามๆ ดีๆ นี้เป๋นฝีมือของต้าน ผอ. ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ดูแลจัดฉากจัดหยังคนเดียวเปิ้น ตุ๊ลุงมีก้านั่งอู้ มีก้าปิดก้าเปิด นอกนั้นบ่จ้าง ถ้าเปิ้นเปิดก็บ่ได้ ซ้ำเตื้อจะจัดรายการตาง 96 ต้องฮ้อง เออ แต่ก่ำลังพักผ่อน ได้พักสักกำฮ้อง หยังครับ เปิดหื้อกำ จะจัดรายการ บางเตื้อก็ เออ ขี้คร้านเกรงใจ๋เปิ้น ก็เลยจัดเฉพาะตางวิทยุ บ่ได้ไลฟ์สด บ่ไลฟ์เน่อก็กึ๊ดเติงหาเมาะ โดยเฉพาะป้อเลี้ยงแม่เลี้ยงผ่อตลอด เออ เมื่อเจ๊ามาบ่ได้หันก็เหมือนกิ๋นข้าวบ่ลำ เริ่มจ๋ำเป๋นต้องไลฟ์ตวย บางเตื้อก็ ถ้าไลฟ์กับบ่ไลฟ์มันเป๋นใด ถ้าบ่ไลฟ์นี่สบาย นั่งสบาย แต่ถ้าไลฟ์สดนี่ต้องเรียบร้อย แต่งกายเรียบร้อย จะมานั่งกับใส่กับผ้าอังสะก็บ่เปิง ปาดควายก็บ่เปิง ฮู้จักก่อปาดควายน่ะ แต่ก่อนเนี่ย เปิ้นบ่บิด เปิ้นบ่บิดอี้นะ พับเพ็บปาดควายเข้าใส่แล้วออก ภาพมันออกไปหมด เพราะฉะนั้น ทุกเวลา ทุกนาทีในช่วงตี้ไลฟ์สดเนี่ยต้องระมัดระวัง ภาพออกไป คนดีกับคนตี้เปิ้นคอยจะจ้องก็มี เพราะนั้นขอบคุณต้าน ผอ. เน่อ ตี้เอาภาพงามๆ มาใส่ อันนี้ก็ขอบคุณตวย วันนี้เวลาหมด หมดเวลา ขอกราบขอบพระคุณเน่อ ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จะขอบคุณญาติโยมศรัทธาตี้ได้เข้าติดต๋ามฮับชมฮับฟังจากตางเฟซบุ๊กไลฟ์สดก็ดี แล้วก็วันนี้ขอขอบคุณแถมครั้งนึ่งกับต้านเจ้าหลวงป้อต้านพระครูโกมุตสิทธิการ ต้านเจ้าได้ร่วมถวายจตุปัจจัยในก๋านพัฒนาวัดวังสิงห์คำ จ๋ำนวนปัจจัย 10,000 บาทถ้วน ขออนุโมทนากราบขอบพระคุณในเมตต๋าตวย ขอบคุณทุกท่านตี้ติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์และตางสถานีวิทยุ ขอบคุณทุกท่านทุกคนตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธาเน่อ ปะกั๋นใหม่วันต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ